여기가 쉽게 올라오면은. 락커의 힘이야, 이게. 형 뒤로 당겨야 돼? 앞으로 당겨야 돼? 조금 더 가까이 좀 와줘봐. 그럼 내가 로프 걸게. 여기 바위가 엄청 크다. 영기야, 조금만 앞으로 갔다가 뒤로 튕기면서 가봐. 오른쪽으로. 스톱. 뒤로 조금만 당겨줘봐요. 화이팅! 처음에 저는 똑같이 따라서 원래 우리가 들어갔던 길 쪽으로 해서 들어가려고 했었는데 다들 생각보다 너무 쉽게 올라가시더라고요. 그래서 저는 조금 더 약간 챌린지가 있는 쪽으로 해서 올라간다고 이제 오른쪽으로 틀었던 거죠. 그래서 한마디로 객기를 좀 부렸던 것 같습니다. 근데 이게 내가 원한 거라서 내가 할 말이 없다. 원한 거야? 아니, 그러니까 내가 이쪽으로 왔잖아. 오케이. 가야 되는 길이 아니고. 오케이! 백업! 이게 어두워서 밑에 얼마나 큰 돌이 박혀 있는지 이제 제대로 확인을 못했어요. 그래서 앞으로 빼는 거는 잘 안 됐었고, 그 다음에 이제 글래디에이터 성수형님이 뒤쪽에서 오셔가지고 뒤로 이제 당겨주셨는데, 털리신 기분이 어떠세요? 왜 합숙감이 안 썼어요? 그러게요. 죄송합니다. 그렇게 해가지고 이제 한번 빠졌으면 이제 계속 후진으로 나가서 원래 우리가 들어왔던 방향으로 나갔으면 더 좋았을 것을 다시 한번 제2차 객기가 발동되면서 앞으로 가지 말고. 이번에는 처음보다 더 큰 돌이, 그러니까 엑셀과 컨트롤암과 그 사이에 딱 큰 바위가 끼면서 더 이도저도 못하는 그런 상황이었던 것 같습니다. 다시 또 거기를 간다 그러면은 이제는 그 길로는 다시는 안 가려고요. 하트 다시 꺼내주세요. 야간 오프에 대한 대비가 잘 안 돼 있었던 것도 문제였던 것 같고, 그리고 무엇보다도 제가 거기를 이제 다른 사람들보다 더 잘한다고 이제 자만하고, 그게 가장 큰 문제였지 않나. 아, 요거만 넣으면 돼요? 이걸 올라타고 넘어가야 돼. 오케이. 저기 오른쪽에 걸리는 거 없어. 예, 알겠습니다. 갈게요.
다시는 이렇게 다른 사람들을 인솔을 하고 가는 그런 상황이 있어서 조금 더 제가 인솔을 했으면 끝까지 인솔을 책임지는 그런 모습을 보이도록 노력을 하겠습니다. 부셔졌어요. 제 나무가 이렇게 뻗어 있었는데 그걸 못 본 거죠. 그대로. 야, 이거 어떡하지? 그 길로는 다시는 안 가려고요. Don't you step amazing. Wouldn't need to